보이지 않아도 안전을 지킬 수 있다는 믿음 들리지 않아도 편리한 삶을 누릴 수 있다는 희망 말하지 않아도 행복을 지킬 수 있다는 약속 서울시설공단은 시민을 위해 늘 시민과 함께합니다 맑고 매력있는 도시 서울 서울시설공단은 서울의 생활문화 인프라를 전문적으로 관리하는 공기업으로 시민우선, 시민중심, 시민만족을 위해 최선을 다하고 있습니다 1983년 국내 최초의 지방공단으로 설립된 일에 서울시민의 안전하고 편리한 삶, 쾌적한 삶을 위해 각종 도시기반 시설물을 효율적으로 경영하고 있습니다 2002 월드컵 4강 신화의 현장 서울 월드컵 경기장 서울 월드컵 경기장은 축구 경기뿐만 아니라 다양한 문화 행사와 이벤트, 연회, 세미나 등을 열 수 있는 복합문화 공간으로 도심 속 생활의 생생한 활력소가 되고 있습니다 꿈과 열정이 살아 숨쉬는 세계 제일의 복합문화 공간을 만들어가겠습니다 시민의 편안한 휴식처이자 아이들의 꿈과 희망이 자라나는 공간 어린이 대공원 1년 내내 펼쳐지는 다양한 행사와 이벤트 가족들의 즐거운 웃음 속에 서울시민의 행복지수가 더욱 올라갑니다 도심 속 푸른 속 서울 어린이 대공원 각국의 서울시설공단이 앞장서겠습니다 청계천에는 과거와 현재 그리고 미래가 흐릅니다 아름다운 자연환경 각종 문화예술 행사는 시민들에게 생활의 여유와 활력을 더해줍니다 반자집 테마전 로맨틱한 프로포즈 공간 우리에서 열리는 패션쇼 등 문화와 낭만 새로운 생명이 피어나는 청계천을 더욱 건강하게 갖고 나가겠습니다 선진 장사 문화를 선도하는 서울시립승화원 화장시설, 봉안시설, 수목장 등 자연장과 묘지시설까지 365일 정성을 다하고 있습니다 고인과 유족의 마음을 위로하는 최상의 예로 모시겠습니다 서울시민의 염원을 담아 조성된 대한민국 최초의 도심지역 화장시설 서울추목공원 영접부터 수골까지 원스톱 서비스로 편안히 고인을 모시는 것은 물론 고품격의 복합문화예술 공간으로 관리해 나가겠습니다 쇼핑과 생활정보가 오러진 도심의 새로운 명소 지하도 상가 생활의 멋과 편리함을 더하는 공간으로 유지해 나가겠습니다 서울의 대동맥 도시고속도로 과학적인 시스템으로 빠르고 안전한 생활을 만들어갑니다 시내의 교통 혼잡을 해소하기 위해 철저한 도시고속도로 관리와 유지 보수는 물론 교통시설물의 최저 운영으로 자유롭고 편리한 도시를 이끌어갑니다 장애인의 이동권 보장과 사회활동 참여 지원을 위한 장애인 콜택시를 운영 항상 친절과 봉사의 자세로 장애인 편리에 최선을 다하고 있습니다 전력, 통신, 상수도 등 생활필수 시설들이 설치된 도시의 생명선 공동 24시간 순찰 점검으로 철저히 관리하고 투명한 시공, 깨끗한 공사 현장을 최우선으로 하는 도심지 공사 감독으로 서울시 위탁공사의 품질을 높이고 있습니다 사람을 향하는 나눔의 경유 친절과 봉사 서울시설공단은 여러분의 든든한 벗이 되겠습니다 서울의 희망을 선사하는 공기 언제나 당신 곁에 머물겠습니다 금영상 revenge 금영상 금영상 илли 금영상 net reflective 퍽